เฮ็ดสั่งกินเด้ เฮ็ดสั่งกินเด้ เบิ่ง เยิงคักเยิงแน่แท้ หั่นตอนใหญ่บ่ อันนี้บ่ เอาอีกจักหน่อย ใหญ่อีกจักหน่อย คือบ่เคยกินหนังย่างมัน ก็สู้ไปตำมันบาง เอ้ย สู้หั่นไปหั่นมันบางโพดแหละ จะกินง่าย กินง่ายดอก มันจะบ่เห็นตอน แม่พี่สั่งที่หั่นอยู่ฮะ หนังเค็ม เห็นแล้วก็คิดฮอดไปผักขี้เหล็กเด้ ผักขี้เหล็กมันออกดอก เอ้ย ออกดอกซะ ออกยอดอยู่บ่ ไม่หรอก มันแรงโพด อื้อหือ หนังเค็มเน้นๆ เน้นหนังเค็ม ปะติโท ไปต้มหลายน้ำแล้วมื้อนี้ค่ะ เพราะข้อยเอาไปฟรีซไว้ น่าจะกรุบๆ ต้มแซ่บคือจะแซ่บเนาะ พุ้นน่ะ มันแม่นบ่ ต้มหนังเค็มต้มแซ่บ หาว่าไป สิเป็นหยัง เจ้าหั่นแล้วเจ้าสิไปเฮ็ดหยังกิน ฮะ เจ้าสิไปเฮ็ดหยังกินนี่ ตำ เจ้าว่าสิตำแม่นบ่ เอาไปตำบ่ ใส่ครกเก่านี่เนาะ เออ ครกตำบักหุ่งเมื่อกี้นี่นะ ใช้ได้หมดแหละ เอาออกไปแต่ไม่ติด ตาตำแห้งมันสิพุ่งใส่ตา แซ่บหลาย มันเป็นครกเก่า ตำบักหุ่งเมื่อกี้นี่ ใส่มะเขือเทศลงไป คิดหยังบ่ออกก็ตำเบิดเนาะ บ้านตอนนี้เนาะ อิหยังอิหยังก็ตำเบิด เจ้าเคยกินอยู่บ่ บ่ ตำหนังเค็มมื้อนี้ข้อยก็บ่เคยกินคือกัน เอ้า เฮ็ดไปทั่วลูก ข้อยก็เพิ่งเคยมากินนี่แหละ กับเจ้าเนี่ย ก็นึกว่าสิใส่บักหุ่งไปนำ บ่ บ่ บ่ใส่บักหุ่ง ใส่แต่หนังเค็ม อันนี้หนึ่ง ก็ข้อยนี่ละ ใส่อันนี้ไปหน่อยหนึ่ง น้ำตาล บ่ใส่หลาย มันสิหวาน ต้องใส่น้ำตาลปี๊บ เออ ลืม บ่ใส่ละ พอแล้ว ใส่หลายแซ่บหลาย ใส่หน่อยแซ่บหน่อย บีบมะนาวลงไป นี่ หนังเค็ม ถ้าหนังหวานล่ะ หนังหวานก็หวานเลย ใส่ไปกับผักนี่ ยวกลงไปเลยนี่ ใส่ผัก ใส่หนังเค็มลงไป ตำบัดนี้ มีข้าวปุ้นนะ ก็ไปซื้อข้าวปุ้นแล้วอ่ะ ข้าวปุ้นหมด ขายดี แล้วว่าเขาเฮ็ดอันสั่งวะ ก็เล่น เขาเฮ็ดอันเนี้ยขนมจีนนะ น้ำยานั่นนะ อย่างแกงเขียวหวาน เขาก็เลยมาเหมาของลาวเลย ตำหนังเค็มข้อย นี่เด้ แล้วบ่เคยกินเจ้าก็ได้กินนี่แหละ ใส่ผักกะหล่ำ แซ่บมาก นี่ ไปจัดเสิร์ฟให้ลูกเลย ไป ไปได้ตำหนังข้อย หนังปลาลืม ตำหนังข้อย รสชาติคือตำหยัง เปรียบมาดู นี่คือ รสชาติคล้ายตำอะไรเพิ่น ตำซั่ว มันตำซั่วเนาะ ลูกเด้ ลูกบ่แซ่บบ่ แซ่บ แซ่บเลยลูกฮะ แซ่บเมื่อปี อะหยังก็แซ่บ มันบ่แซ่บก็ทานไม่ได้กินเนาะ เป็นหยังจะบ่กิน อันนี้ แม่บินเข้าปาก อันนี้ ปากแป๋เฮ้ย ปากแล้ว เว้าเป็นลายเป็นได นี่ ถ้าเราทำน่ะ ถ้าป้าติ๋นทำเราต้องตอบว่า แซ่บ แต่ถ้าเราทำป้าติ๋นบอกไม่แซ่บ ไม่แซ่บ นี่ก็หวาน นี่ก็เปรี้ยว นี่ก็เค็ม ไม่มีรสชาติเลยนี่ อันนี้คือบ่คอมเมนต์ค่ะ เดี๋ยวโดนฮ้ายเนาะ ใครจะฮ้าย ต้องทำให้ใครกินอีก ไม่จริงหรอก ใส่ร้ายชัด ๆ ทำให้กินก็ฮ้าย พอมากินก็ฮ้ายไง ปากแป๋เอ้ย เอากินเข้าไปพูน อันนี้นางแล่น อันนี้ ไปกินดีกว่า จะนอนบ่ทันสองคนนี้